สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง มื้อนี้เฮาก็มาไถนาเนาะ กับน้องโตโน่ แล้วก็น้องทิว เขยหล่าไถได้ละสองไฮ่พี่น้อง เปลี่ยนกัน น้องโตโน่กำลังไถไฮ่ที่สองคือกัน เรียบร้อย สองไฮ่แล้ว นามี 13 ไฮ่ รวมกับตะกร้าทั้งหมด 18 ไฮ่พี่น้อง แต่ว่าไฮ่น้อยๆเนาะ ไถไว้ มื้ออื่นก็จูบน้ำดำ กาเฮาก็ลกไว้เรียบร้อย แต่ยังบ่ได้หมด ยังอีกตาครึ่ง ยังเหลือข้าวเจ้า ไถนาแล้วจึงพากันไปลกเนาะ มื้ออื่นก็จูบน้ำแล้วก็คาดอย่างเดียวเลยพี่น้องเอ้ย จูบน้ำคาดอย่างเดียวแล้วก็ดำเนาะ คันแล้วไวก็ไปไถตะกร้านำสามตา ที่เฮาลกกาหมดเนาะ คันไถซุมไฮ่นาแล้ว คันบ่แล้วก็อย่าเนาะ ว่าสิให้มันแล้วมื้ออื่นพี่น้อง น่าสิแล้วอยู่ มันก็ไฮ่นาก็บ่ได้ใหญ่ ไฮ่นาน้อยๆ โอ้ย เปลี่ยนจีโน่วะ เสียจีโน่ ไป นี่ เกือบเฮาอยู่ใช้บาท เอ้ย บาทนี่ โอ้ พระเจ้าก็ดำอยู่ทางนั้นเนาะ ไฟกะลิงดำให้มันแล้ว ท่งนาของแถวนี้ก็ยังเหลือบ่หลายดอก ปลาดำก็ยังเหลือประมาณครึ่งหนึ่ง แล้วก็ของเฮา แล้วก็ของเขาเจ้านี่ เขาป่าที่นาติดกันนี่ ก็ยังเหลือครึ่งหนึ่ง ไถก็สิแล้วหมดแล้วพี่น้องเอ้ย โอ้ น้ำยังเลย น้ำประคมบ่ ประคมน้ำ พอดีไถม่วนบ่มีน้ำกะ มันจึงเห็นฮ่องมัน ว่ามันขาดหรือมันบ่ขาดเนาะ ว่ามันห้ามหรือมันบ่ห้าม แต่ว่าเปลืองขนาดใดบัดจูบน้ำใส่ เพื่อมันสิเต็ม ดินมันพง ฝนก็บ่ตกมาให้จักวิ เฮ็ดแบบน้ำนอง จักแล้วเฮ้ย ลางเทื่อมื้อแลงมาผัดฝนตก ดีแล้วคันมันตกเนาะ เบิ่งทรงนี่ ว่า 50 50 มันเป็นอะไร ปรับเอาติ พาไปย่างเบิ่งข้าวก่อนพี่น้อง ข้าวเฮากับหยัง เขียวขนาด ไปเบิ่ง เขียวงามขนาดพี่น้อง โอ้ เขียวงามขนาดน้อยเนาะ กำลังแตกกอ เขียวงามเลยพี่น้องเอ้ย พอดีใส่เก็บ ใส่กบน้อยเนาะ ครับ พอดีใส่กบน้อยเลย นี่ อีกเดือนหนึ่งประมาณ โอ้ บ่ทันมาน 2 เดือน จังสิมาน พี่ โอ้ เขียวงามขนาดเลย อี เขียวงาม เขียวงาม สุดพู้นเลยพี่น้อง สุดห้วย คันแม่นว่ามีน้ำก็ดำแล้ว แต่พร้อมกันนี่ก็เขียวนำกันหมดแล้ว อันนี้มันบ่มีน้ำเนาะ ซุมนี้ก็จูบเอา จูบดำคือกัน ซุมนี้ผัดบ่ได้จูบ เอาเมือโลกาก่อนเด้อ ไถได้บ่สองคน คนละไฮ่สองไฮ่แล้วก็เปลี่ยน กล้ายังเป็นตา เมือโลกาก่อนพี่น้อง ให้สองหนุ่มเพิ่นพากันไถ คันบ่ได้ยินเสียงรถไถจังสิมาเบิ่ง คันได้ยินเสียงรถไถแปลว่าพากันไถอยู่ ไว้ใจได้พี่น้องเอ้ย เพราะว่าซ่ำนี้ไถนาเป็นกันหมดแล้ว 14 15 ไถนาเป็นคู่คน เมือหาถอนกล้าก่อน โอ้ ป้าดำเพิ่นติดโซลาร์เซลล์อีก โอ้ หุงคักปานหยังบาดนี่ นี่แหละน้ำมื้ออื่นที่เฮาสิจูบก็ได้ ในหนองใหญ่นี่เลย นี่ บ่ต้องห่วงย่านหมด หลาย จูบเลยเต็มที่ คลิปนี้ก็ขอจบไว้เพียงเท่านี้ก่อนเด้อพ่อแม่พี่น้อง ขอบบุญขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เขยหล่าเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้า สบายดี